আঁই বৃহত্তর সুন্নি জোট এবং বাংলাদেশ ইসলামী ফ্রন্টর মনোনয়নে মোমবাতি প্রতীক লই আঁই এলাকার মানুষর সেবার নিয়তে, এলাকার মানুষর খেদমতর নিয়তে আঁই নির্বাচনত অংশগ্রহণ গর্গি। আঁর এই এলাকার আপামর জনসাধারণ, হিন্দু, বৌদ্ধ, খ্রিস্টান, মুসলিম সহ প্রত্যেক জাতি, ধর্ম, বর্ণ নির্বিশেষে প্রত্যেকর কাছে আঁর আকুল আবেদন থাকিবো, অনরা আঁর যিয়ান বিবেচনা গরিবেন, আঁর লইয়েরে যিয়ান চিন্তা গরিবেন, ইয়ান আঁই অনরার হাছে পেশ গর্গি। আঁর পরিচয় আঁর লিফলেটর মধ্যে আছে। আঁর লিফলেট ভালা গরি ফরিবেন। লিফলেট ফরি অনরার মনে যদি আকর্ষণ গরে, অনরার মনে যদি চায়, অনরাত্তু যদি আঁই পটিয়ার হাজ গরিত ফাইজ্জুম দে যদি বিশ্বাস লাগে, তইলে আঁরে অনরা আগামী 12ই ফেব্রুয়ারি মোমবাতি প্রতীকর মধ্যে অনরার মনোনয়ন দিবেন, অনরার ভোট দিবেন, অনরার আমানত দিবেন। ইনশাআল্লাহ, আঁই যদি নির্বাচিত অই, এই পটিয়ার আপামর জনসাধারণর খাদেম হিসেবে থাইক্কুম। পটিয়ার প্রতিটা অঞ্চলত হন্নান্দি কি অভাব, হন্নান্দি কি চাহিদা, ইন ইনশাআল্লাহ আঁই দেখির, আঁই পর্যবেক্ষণ গরির এবং আঁই চাইয়ুম এই পটিয়ারে মডেল পটিয়া নয়, এই পটিয়ারে সর্বশ্রেষ্ঠ, চট্টগ্রাম জেলার উগ্গা সর্বশ্রেষ্ঠ উপজেলা হিসেবে পরিণত গরিবার চেষ্টা গইজ্জুম। এতে যত ধরনর অভাব অভিযোগ ইনশাআল্লাহ সব কিছু নিরসন গরিবার লাই আঁই সর্বপ্রথম আঁর রব্বুল আলামিনর দয়া চাইয়ুম, আঁর কামলিওয়ালা রসুলর দয়া চাইয়ুম এবং অনরার সহযোগিতা চাইয়ুম। আশা গরি অনরা বেগ্গুন আঁরে সহযোগিতা দিবেন, এই প্রত্যাশা গরি আঁই আজিয়ার এই পথসভা আলোচনা আঁই শেষ গরির। আঁরে বেগ্গুনে দোয়া গরিবেন।